লাগি খেলি না। তুই তোর জামাইরে লইয়া আইতে, তোর হউররে লগে লইয়া আইতে। ইস রে বা, মদনী। হ্যাঁ ভাই, খুব শীঘ্রই আসিতেছে সিলেটি চ্যানেল ইউটিউবে হাসি কান্নায় ভরপুর কমেডিয়ান নাটক হউর দামান সমবয়সী। আপনারা সবাই দেখবেন, অনুরোধ রইল। দামানিগু এক বাটপার, কটাই আরো বড় বাটপার। অন্য কথা আছে। ওই মাত্র বুরুচ্চায় আমার গেছে দায়িত্ব দিছইন, কইছইন তান টেকাটা আমি উদ্ধার করতাম। আপনেও আমারে দায়িত্ব দেউক্কা, বুঝছইন নি? দেখবা কেমনে কেমনে ফিটিয়া টেকা আমি লই। তো ভালা অইছে বেটা, তুই যদি দায়িত্ব নেস কি আর টেকা কই উদ্ধার করি দিলাস, তে তো গরিব বাঁচলো। মদনী ভাই। নাকি আমার উপরে ভরসা না করিয়া তোর উপরে ভরসা করি দায়িত্ব দিলে কিনা? আমি তো বিষয়টা বুঝলাম না রে, দেখি বাবু। হউর দামান সমবয়সী বলতে অইছে কিতা জানো নি, ওই যে টেকা পাইয়া আর বুড়ার গেছে ফুড়িন, খেছে খেছে ফুড়িন বিয়া দিলে, তার উপরে একটা নাটক, বুঝছইন নি? ইটা খুব বেশি চলের, বুঝছইন নি? দেখছইন না নি, তিশা, মুস্তাক, ওটা কিতা কিতি, ওটা বুড়া মানষে পয়সা দেখাইয়া বিয়া করিলায়, আর ও কিগু দেখলাম এক বুড়ায় ওলা করিলাইলো। বিভিন্ন গাঁওত কিন্তু ইলা ঘটি যায়। তন্নির জামাই। তন্নির জামাই, ওই, ওই। মরি গেছে বেটা, বেটা, বেটা। বেটাগু মরি গেছে কদিন, সর্বোচ্চ 2 বছর বাদে। সারা সম্পদর মালিক বেটি। তো হউর দামান সমবয়সী, ইখানর মাঝে বুরু মিয়া আছইন, আমি কটাই মিয়া আছি, মদরিছ ভাই আছইন, আক্কেল আলী আছইন, আমজাদ নানা আছইন, রমজান আলী আছইন, মোটামুটি সবউ আছইন। এরপরে মফিজ আলী গুনাগার, ইন্তাজ আলী রোড হকল আছইন। সিলেটি চ্যানেল, ইউটিউব চ্যানেলর আজকের নাটকর নাম অইলো গি আপনার হউর দামান সমবয়সী। হবা কিন্তু। ও, খুব ভালা একটা গল্প। আসলে ও যে অনেক জিনিস আমরা না জানিয়া লোভো পড়িয়া, টেকার লোভে কিন্তু আমরার বাইচ্চাইন্তর ভবিষ্যৎ আমরা নষ্ট করিলাই। অত সুন্দর ফুড়ি, শিক্ষিত ফুড়ি, কিন্তু দুইটা পয়সার লাগি 70-75 বছরর বেটার গেছে বিয়া দেওয়া অই যায়। তো আসলে এই নাটকটা থাকি আমরা ওটাও শিক্ষা দিতাম যে বাইচ্চা আমরা বিয়া দিমু, যে ফুড়ি, অন্তত পক্ষে দামানরে দেখিয়া উনিয়া বিয়া দিমু, যাতে ফুড়ির সমবয়সী থাকে, কারণ হউর বাপর সমবয়সী অইলে অইতো না, ফুড়ির সমবয়সী অইতে অইবো, বুঝছো? আসসালামু আলাইকুম, যে যেখান থাকি দেখরা সবরে শুভেচ্ছা জানাইলাম। আশা করি সব ভালা আছইন। সুন্দর একটা নাটক আজকে কাজ করলাম আমরা, সিলেটি চ্যানেলো সবে এনজয় করতা পারবা। সুন্দর, সময় উপযোগী একটা গল্প, আমরার কাজ করিয়া ভালা লাগছে। আর নাটকর ডায়লগগুলা অনেক সুন্দর, যারা নাটক সারাটা দেখবা অনেক এনজয় করতা পারবা। কতখান ছাড়িয়া কতখান টানাইয়া যদি দেখা যায়, তাইলে নাটকর মজা পাইতা নায়। তো ইখানো আমরার সিলেটি নাটকর সেরা সেরা অভিনেতা অভিনেত্রী অকলে অভিনয় করছইন, আপনারা লগে থাকউক্কা, নাটকটা এনজয় করউক্কা। আমরা দেখরা বুরু মামা আছইন, আক্কেল আলী মামা, বুরু মামা কিছু কইবা। আসসালামু আলাইকুম, যে যেখান থাকি দেখরা আসলে আজকে নাটকটা খুব সুন্দর, সংলাপও খুব সুন্দর, বুঝছইন? কইলজা থাকি লাইট বড়। না, না, লাইট থাকি লাইট থাকি কইলজা বড়, কটাই মিয়ার সংলাপ। দেখবা আপনারা, আসলে সুন্দর একটা নাটক আসলে। আমরা হউর দামান সমবয়সী নাটকর নাম। আর বর্তমানে ইনা কটাই মিয়া, আমি, আক্কেল আলী, আমরা নানা, রমজান থাকি সব আছি। আপনারা দেখবা ইনশাল্লাহ, নাটকটা খুব সুন্দর একটা গল্প। আর আমরা শুটিং করলাম, শুটিং চলের ইনশাল্লাহ। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আজকে যে নাটক, ইটা যুবক অকলর পক্ষে আর বুড়া অকলর পক্ষে, মানে সব বুড়া না, ওই যে কিছু আছইন না নি, টেকা আছে, টেকার গরমাই এক বউ থুইয়া আরক বউ বিয়া করইন, হুদাউ কুনু কাম নাই, এরপরে 2 বছর পরে মরি গেলা, এরপরে একটা জঞ্জাল লাগাইয়া থুইয়া গেলা, একটা মাইর। ও এরার বিরুদ্ধে আজকের নাটক, দেখবা, অবশ্যই মজা পাইবা। আসসালামু আলাইকুম। আজকের নাটকটা আপনারা দেখবা। এখানে সব সিলেটি নাটকের বড় বড় অভিনেতা অকল আছইন। বুরু মিয়া, কটাই মিয়া, আক্কেল আলী সহ আছইন সকল। আপনারা নাটকটা দেখবা। এই অনুরোধ রইল। আসসালামু আলাইকুম। কিতা বা কটাই ভাই, তোমার বিয়াই গেছইন কিনি? মদরিছ, বিয়াই আমার কিনি? কিতা মাতরে আর কিতা মাতরে? হুশ ঠিক আছে তো? আমার হুশ ঠিক আছে। তুমি যে বেহুশর মাঝে তোমার বিচার করিবা। আচ্ছা। বাবা, বাবা। কইলা কই? ঠিক আছে রে, কইতাম বন্ধু। লেনদেন তো আমার বুরু মিয়ার লগে। এ কিতা আমারে পয়সা দিছে কি? লন্ডন যাওয়ার লাগি তার কোন বাপরে দিছে? এর লাগি পয়সা কিতা আমি ভরিয়া দিলে কিতা? ওই, ওই, মানতাম না। কিতা রে কটাই? মনে করছি তোর দামান আইবো ঘুরিয়া। কিতা মনে করে? এরে হুন, আমার দামান টাউনো গেছে, তার অফিস অফিসে চেক লইয়া আইবো, এক চেকে ইটা বাড়ি 7 লাখ টেকা দিব। হউর দামান সমবয়সী, ও নাটকর নাম অইলো হউর দামান সমবয়সী। ধন্যবাদ, আপনারা ভালা থাকবা, সিলেটি চ্যানেলর লগে থাকবা। আসসালামু আলাইকুম।